เอิ้นว่าชาติ แต่ว่าในภาษาคน ภาษามนุษย์โลก เอิ้นว่าประเทศ ที่มีอาณาเขต แบ่งปันเป็นแดนกันไปว่าประเทศนั่นประเทศนี้ คำว่าชาติกับประชาชนก็คืออันเดียวกัน คำว่าศาสนา แปลว่าทางการดำเนินชีวิต โดยการใส่จิตหรือความเชื่อ คำว่าพระมหากษัตริย์ก็คือชาติ กับพุทธศาสนา กับพระมหากษัตริย์ ก็ก่อตั้งมาพร้อมๆ กันนั่นแหละ แต่กี้มันบ่ทันได้มีประเทศดอก ถ้าสิพูดถึงจริงๆ มาแล้วก็คือว่าคนยังแตกอยู่กันเป็นยุ่มเป็นย่อมอยู่ เมื่อมีคนมีปัญญาผู้หนึ่ง ตลอดเทิงมีปัญญา เทิงกล้าหาญ เทิงเด็ดเดี่ยว เทิงมีความรู้ทางปกป้องคุ้มครอง ตลอดทั้งความรู้โดยธรรม มีศีลมีธรรม เป็นเครื่องนำคนมาก่อกู้ให้เกิดกลายว่าเป็นประเทศชาติ นั่นแหละจั่งว่ามาเป็นประเทศชาติได้ เพื่อว่าชาติ ศาสนา พระมหากษัตริย์ พระมหากษัตริย์ตะกี้ก็อาศัยธรรมะ อาศัยการทรงธรรม โดยมีเมตตาเป็นเครื่องนำ โดยมีกรุณาการช่วยเหลือ มุทิตา บ่อิจฉาริษยา อุเบกขาวางจิตเป็นกลาง ว่าอันใดควร อันใดบ่ควร เนี่ย ฉะนั้นคำว่าชาตินี่เป็นสถาบันใหญ่ เป็นสถาบันหลักของประเทศ เลยเอิ้นชาติ ศาสนาเป็นผู้นำแนวทางการดำเนินชีวิต พระมหากษัตริย์ก็อาศัยศาสนา ก็คือพุทธศาสนานี่แหละ เป็นเครื่องปกครองหมู่เหล่าประชาชน แต่ว่าสถาบันที่ได้รับการทำลายและทำลายดูหมิ่นด้อยค่ามากที่สุด ทั้งๆ ที่ว่าเป็นสถาบันหลักของประเทศ คือพุทธศาสนา ถูกด้อยค่า บ่ได้เห็นคุณค่า เพราะกิเลส เพราะตัณหา เพราะความเห็นแก่ตัวของคนในชาติ นั่นแหละจั่งว่า ประเทศชาติที่ล่มละลาย เสื่อมสลาย ก็ว่าประชาชนในชาติบ่มีธรรม บ่มีธรรม ธรรมนี่เป็นธรรมอันเป็นเครื่องโลกบาลคุ้มครองโลกได้เลย คำว่าธรรมนี่คือความจริง ความจริงอันประเสริฐที่มนุษย์ทั้งหลายน้อมนำเข้าไปใช้ คือเมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น ไม่คิดทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่คือเมตตาธรรม เป็นเครื่องนำจิตใจของมนุษย์ กรุณา เมื่อมันมีเมตตาแล้ว การแบ่งปันความช่วยเหลือ บ่อยากให้ผู้ใดเป็นทุกข์เป็นยากจักคนเลย การแบ่งปันการช่วยเหลือจึงเกิดขึ้น มุทิตา ยินดีในสิ่งที่ไม่เบียดเบียนทำร้ายให้ใครเสียชีวิตทรัพย์สิน ไม่อิจฉาริษยา นะ นี่คือธรรม อุเบกขา วางจิตเป็นกลาง ในลักษณะว่า อันนี้ควร อันนี้บ่ควร แล้วก็ถอนความเห็นต่างๆ ในความเสียไว้ น้อมไปเพื่อที่จะลำเอียงเพราะรัก ลำเอียงเพราะเกลียดออกได้ นี่คือธรรม ถ้าโลกนี้ขาดศีลธรรม โดยพรหมวิหารสี่ อันเป็นเครื่องปกป้องคุ้มครองมนุษย์โลก มนุษยชาติ โลกนี้ก็ถูกทำลายลง คำว่าพุทธศาสนานี่ก็คือความรู้สึกนึกคิดของคนที่มีจิตใต้สำนึก หรือจิตสำนึก เทิงใต้สำนึก เทิงกลางสำนึก เทิงบนสำนึกพร้อม เรียกว่าจิตสำนึก ว่าบ่มีผู้ใดอยากให้คนอื่นมาเบียดเบียนทำลายตัวเอง นั่น มันก็น้อมเข้ามาเมื่อเป็นเมตตาตน เมื่อเมตตาตนแล้วก็เป็นเมตตาคนอื่นเหมือนกัน บ่มีผู้ใดอยากให้ถูกลัก ถูกปล้น ถูกจี้ เป็นกรุณา ก็บ่อยากไปลักของไผเหมือนกัน ก็เป็นการว่าอยู่ร่วมกันด้วยความช่วยเหลือ มุทิตา อย่าอิจฉากันเลย ให้ยินดีร่วมกันในสิ่งที่มันเป็นประโยชน์ หรือในสิ่งที่ควรและบ่ควรเอง ก็ว่าไป อุเบกขาวางจิตเป็นกลางมันเป็น นี่ ถ้ามนุษย์ทั้งโลกขาดคำว่าศีลธรรม เมตตาพรหมวิหารตัวนี้ โลกอะเป็นอันว่าค่อยๆ เสื่อมสลายลง แล้วก็เสื่อมอย่างเร็วพร้อม คำว่าเสื่อม เสื่อมจากคน คนทั้งโลก มนุษยชาติทั้งโลก อาศัยโลกใบเดียวกัน อยู่นำกัน ถ้าคนบ่รักษาโลกร่วมกัน แล้วไผสิมารักษา มันเป็นเรื่องกว้างขวางเกินไป บัดนี้น้อมเข้ามาในเรื่องที่แคบๆ เรื่องเฉพาะตน ถ้าคนผู้นั้นมีเมตตากรุณามุทิตาอุเบกขาในตัวเองแล้ว คนผู้สอง ผู้สาม ผู้สี่ หรือตลอดทั้งประเทศชาติ สองประเทศ สามประเทศ สี่ประเทศ เรื่อยๆ นั่นแหละ มันก็คุ้มครองโลกเอง จากคนคนหนึ่งเป็นคนร้อย เป็นคนล้าน และหลายๆ ล้าน ปกป้องคุ้มครองโลกได้ เฮาอาศัยโลกร่วมกัน ทำลายโลกก็ทำลายร่วมกันนั่นแหละ สิคืออย่างว่า ฝ่ายทำลาย ฝ่ายเห็นแก่ตัวมันมีมากกว่า ฝ่ายธรรมมันน้อย คนจึงด้อยค่าในพุทธศาสนา ด้อยค่า ถูกด้อยค่า ถูกรังแก ถูกข่มเหงเด้ พุทธศาสนานี่เป็นสถาบันหลักแท้ๆ เป็นด้านวิชาการและความรู้ เป็นความรู้และเป็นความจริงพร้อม ที่ให้ความรู้กับมนุษยชาติอันนี้ แต่ด้วยความเห็นแก่ตัวของคนนะ เขาก็เลยด้อยค่าพุทธศาสนา ทั้งๆ ที่มันเป็นสถาบันหลัก คนบ่ได้ศึกษาพุทธศาสนา คนบ่ได้ศึกษาประวัติศาสตร์ชาติไทยนะ นี่ย่นย่อเข้ามาในเรื่องประวัติศาสตร์ เอาเฉพาะไทย ว่าพระมหากษัตริย์กับพระพุทธศาสนาเกี่ยวข้องอย่างใด พระมหากษัตริย์ก็อาศัยพุทธศาสนาเด้ ตั้งชาติตั้งแผ่นดินขึ้นมาได้ พระมหากษัตริย์กอบกู้แผ่นดินขึ้นมาเพื่อให้ประชาชนทุกหมู่เหล่าอยู่ได้สุขสบาย ก็อาศัยความรู้ในพุทธศาสนา เด็กน้อยซุมื้อนี่บ่รู้จักดอก ว่าความรู้ต่างๆ ในการเรียนหนังสือนะ บ่ว่าสิเป็นประถม มัธยม หรือปริญญา เอามาจากไส เอามาจากวัด เอามาจากหมู่ภิกษุสงฆ์ที่ทรงธรรม สืบธรรมคำสอนของพุทธเจ้ามา เอามาจากต้นมันคือพระพุทธเจ้า แปลว่าเจ้าแห่งผู้รู้ทั้งหมด เจ้าแห่งผู้รู้ทั้งปวง นำความจริงออกมาเว้า จึงเรียกว่าธรรม พระสงฆ์เป็นผู้สืบสอนมา สั่งสมมา ให้แก่หมู่เหล่าประชาชนคนในชาติ นั่นแหละ คนบ่ได้รู้เลย แต่กี้เรียนวัด เรียนอยู่โรงเรียนวัด ความรู้อันใดก็ซ่างออกจากวัด เพราะต้นแห่งความรู้จริงๆ คำว่าพระพุทธเจ้า นั่นแหละ ต้นแห่งความรู้คือพระพุทธเจ้า จึงนำออกมาเผยแผ่มาเรื่อยๆ จนเท่าซุมื้อนี้ นั่นแหละ โลกมันสอนให้แข่งขัน ธรรมสอนให้แบ่งปัน เมตตากรุณามุทิตาอุเบกขา ธรรมสอนให้อยู่ร่วมกัน เพราะมนุษย์เป็นสัตว์สังคมทั่วโลกนั่นแหละ จั่งว่าหลายๆ คนมาด้อยค่าพุทธศาสนา มันเป็นหนทางดำเนินชีวิตอย่างผู้รู้ ผู้รู้จะต้องบ่เบียดเบียน ผู้รู้จะต้องมีเมตตา ผู้รู้จะต้องซ่อยเหลือกัน ผู้รู้จะต้องบ่อิจฉาริษยากัน ผู้รู้จะต้องวางจิตเป็นกลาง ว่าสิ่งนี้ควร สิ่งนี้บ่ควร ตามเหตุปัจจัยของแต่ละอันแต่ละอย่าง จั่งว่าพุทธศาสนาทั้งๆ ที่มันเป็นสถาบันหลักของประเทศเลย ชาติแปลว่าแผ่นดินนี้กับประชาชนเลยเอิ้นว่าชาติ พุทธศาสนาเป็นตัวนำชีวิต ดำเนินชีวิต เป็นเครื่องคิด เป็นข้อคิด เป็นการกระทำ เพื่อให้คนในชาติอยู่ร่วมกันโดยสันติสุข นั่นแหละ คำว่าชาตินี่ พระมหากษัตริย์เป็นผู้นำดอกของประชาชนโดยส่วนหนึ่ง แต่พระมหากษัตริย์ก็เอาความรู้ในพุทธศาสนานี่เด้ มาเป็นเครื่องปกป้องคุ้มครองประเทศชาติก็ดีนะ จั่งว่าพวกเฮาเมื่อเห็นภัยในวัฏสงสารอันนี้แล้ว มันเป็นเรื่องใหญ่ คือมันเป็นเรื่องกว้างเกินไปที่เฮาสิบ่อาจสามารถสิไปควบคุมหยังได้ ฉะนั้นจงควบคุมใจของเจ้าของ ให้เห็นสารพัดภัยในการเกิด เกิดมานี่ พบน้ำท่วม น้ำท่วมใหญ่ คนตายหลาย แผ่นดินไหว แผ่นดินถล่ม ลมสลาตัน ลมประหัตประหารชีวิตคนและสัตว์ได้ ฟ้าผ่า อสุนีบาตทั้งหลาย นั่นแหละ มีแต่ภัย น้อมเข้ามาให้มันเกิดความน่าเบื่อหน่าย ฟ้าผ่า ลมใหญ่ แผ่นดินถล่ม สงคราม นั่น สัตทันตรภัย ธรรมดาบ่ ทุพภิกขันตรภัย ภัยอันเกิดจากความอดอยากและแห้งแล้ง ภัยทั้งหลายเหล่านี้ ถ้าเฮาเกิดมาแล้วก็ต้องไปพบพ้อล่ะ ต้องเห็นแน่นอนล่ะ ฉะนั้น แต่ว่าภัยอันใหญ่ที่สุดก็คือใจของเฮาเองเด้อ มันเริ่มต้นจากเฮา ย่นเข้ามา ภัยอันใหญ่ มารอันใหญ่ ก็คือใจของเฮาเอง และคือความอยากของเฮาเอง พยายามเห็น ศึกษาคำสอนพระพุทธเจ้า ศึกษาแล้วนำคำสอนออกมาปฏิบัติ เรียกว่าธรรม ให้มันถึงความจริง เมื่อปฏิบัติถึงแล้ว เรียกว่าพระสงฆ์ หรืออริยสงฆ์ โสดาบันขึ้นไป นั่นแหละ เฮาจึงจะพ้นออกจากสารพัดภัยในการเกิดได้ ฉะนั้นจึงบอกว่าคำสอนในพุทธศาสนาเท่านั้น จึงจะทำให้พ้นจากทุกข์ได้ มีพระนิพพานเป็นที่สุด และค่อยๆ เป็นค่อยๆ ไปครับ นี่เว้าจากกว้างมาหาแคบ เว้าจากแคบเหลือเฉพาะตน ให้ทุกคนน้อมนำเข้ามาฝึกหัดตัวเอง คนสิพ้นทุกข์ได้คือบ่เกิด ถ้ายังเกิดอยู่ทุกข์คือเก่า นั่นแหละ คำสอนทั้งหลาย คำสอนเหล่านี้ ตลอดทั้งหนทางนี้ มีพระพุทธเจ้าเท่านั้นแนะนำได้ เอาล่ะ พอ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพ